ចំពោះវង់ភ្លេងខ្មែររបស់យើង គឺថាសន្មតថាចប់នៅក្នុងការសម្ដែងជូនអស់លោកលោកស្រីនៅក្នុងពេលនេះដែរ ហើយបើសិនជាលោកអ្នកគឺថាមិនបានឃើញតាំងពីដើមរហូតដល់ចប់នៅក្នុងការសម្ដែងរបស់វង់ភ្លេងខ្មែរថ្ងៃនេះ គឺអាចអញ្ជើញទៅខាងចុងនៅក្បែរកន្លែងចុះទូកប៉ុណ្ណឹងនោះ គឺវង់ Dancers. There is a little girls group, and later on there will also be an older girls group that will be performing. Wat Buddha Bhavana and Wat Lao Mitsayaram are two different temples. They have merged their dance troupes, creating a collaborative environment where experienced dancers ranging in age from 4 to 21 years old impart their knowledge and expertise to the next generation. This initiative ensures the preservation and protection of their cultural heritage and traditions. The two dances that they will be performing are Lao Sing Keng and Kuk Thung Luang Prabang. One who? ສະບາຍດີທຸກໆທ່ານເນາະ ກໍໄດ້ເນາະ ມື້ນີ້ກໍແປວ່າໂອກາດດີເນາະ ບຸນຊ່ວງເຮືອຂອງເຮົາປະຈຳປີໃນເມືອງໂລເວວຂອງເຮົາມາອີກແລ້ວ. ຕໍ່ໄປກໍຊິແມ່ນທີມຂອງຜູ້ນ້ອຍລູກຫຼານເຮົາ ອາຍຸແຕ່ 4 ປີຂຶ້ນໄປຮອດ 8 ປີເນາະ. ມື້ນີ້ຂໍເຊີນຮັບຊົມເນາະ ທີ່ວ່າລູກຫຼານເຮົາສາມາດມີຄວາມສາມາດເຮັດໄດ້ສ່ຳໃດ ທີ່ວ່າ ວັດພຸດທະພາວະນາ ແລະກໍວັດມິໄຊຍາລາມ ທີ່ໄດ້ສະເໜີຂຶ້ນມາໃຫ້ລູກຫຼານເຮົາໄດ້ຟ້ອນປະເພນີຂອງລາວເຮົາເນາະ ສືບທອດກັນໄປ. ສອງບົດຟ້ອນທີ່ລູກຫຼານລຸ້ນນ້ອຍເຮົາຈະໄດ້ສະແດງຕໍ່ໄປນີ້ກໍຄື ບົດຟ້ອນສຽງແຄນລາວ ແລະ ຂັບທຸ່ມຫຼວງພະບາງ. ສຽງແຄນລາວ. ບັງຂ້ອຍເດ້ບາດນີ້ເຈົ້ານະ. ສຽງແຄນລາວ ເປັນສຽງຂອງດົນຕີປະເທດເປົ່າຊະນິດໜຶ່ງຂອງປະຊາຊົນລາວເຮົາ ແລະກໍຫຼາຍປະເທດຄືກັນເນາະ. ແຕ່ເມື່ອຕະຫຼອດ ແຕ່ເໜືອຕະຫຼອດໃຕ້ມີປະຫວັດຄວາມເປັນມາອັນຍາວນານ ນັບເປັນພັນໆປີ, ນັບແຕ່ກ່ອນສະໄໝອານາຈັກລ້ານຊ້າງ. ແລ້ວກໍມີເພງອີກຕໍ່ໄປແມ່ນຂັບທຸ່ມຫຼວງພະບາງ ເນື່ອງມາຈາກເມືອງຫຼວງພະບາງທີ່ໄດ້ຮັບການເປັນເມືອງມໍລະດົກໂລກໃນປີ 1995 ທີ່ເປັນຢູ່ຂອງພະເຈົ້າຊີວິດລາວ ເອີ້ນວ່າພະລາຊະວັງຫຼວງພະບາງ. ທ່ານປະທານາທິບໍດີໂອບາມາ ເພິ່ນກໍໄດ້ໄປຢ້ຽມຢາມຫຼວງພະບາງໃນປີ 2016 ເນາະ. ບົດຟ້ອນຂັບທຸ່ມຫຼວງພະບາງ ກໍເປັນໜຶ່ງໃນເອກະລັກຂອງລາວເຮົາເນາະ. ຂໍເຊີນຊົມເດີ. បាទ សូមអរគុណចំពោះពិធីការនីរបស់យើងទាំងពីរនាក់នៅក្នុងថ្ងៃនេះ។ សូមជម្រាបដែរថា ចំពោះកម្មវិធីរបស់យើង គឺមានជាបន្តបន្ទាប់រហូតដល់ម៉ោង 6 រសៀល ហើយយើងអាចធ្វើការទស្សនារបស់យើងទៅតាមដងស្ទឹងមេរមាក់ ដែលមានការប្រណាំងទូកផង ហើយនឹង មានកន្លែងសម្រាប់លក់ម្ហូប ហើយនឹងផ្ដល់ព័ត៌មាន និងវត្ថុអនុស្សាវរីយ៍ទៀតទៀត លោកអ្នកអាចអញ្ជើញទៅតាមដងស្ទឹងមរណៈនេះ គឺអាចនឹងដឹងបាន ដើម្បីអញ្ជើញទៅជាវ ឬក៏ទៅជួយនៅវត្ថុអនុស្សាវរីយ៍ទាំងអស់នឹងបាន។ ហើយជាបន្ត គឺយើងអត់មានទាន់ទៅណាឡើយទេ គឺយើងមានក្រុមរបាំមកពីខាងអង្គការរបស់ក្រុមលាវ ដែលមានពីរមកពីវត្ត គឺវត្តទីមួយគឺវត្តពុទ្ធបាវ៉ាណា ហាវ៉ាណា និងវត្តឡាវមេសយារាម ជាវត្តទាំងពីរនេះដែលគេធ្វើសហការរួមគ្នាដើម្បីនាំមកនៅក្រុមសិល្បករនី ជាពិសេសកុមារីតូចៗ និងមិន ប៉ុន្តែដោយសារចង់រក្សានៅវប្បធម៌ឡាវរបស់ខ្លួនឲ្យនៅគង់វង្សសម្រាប់ជនជំនាន់ក្រោយនេះ គឺមានអ្នកដឹកនាំផ្សេងៗនៅក្នុងអង្គការនេះ គឺថាមានចិត្តអភិរក្សនិងថែរក្សារបាំឡាវឲ្យមានជីវិតរស់នៅនៅក្នុងទឹកដីសហរដ្ឋអាមេរិកនេះផ្ទាល់តែម្ដង។ ហើយម្យ៉ាងទៀត យើងសង្ឃឹមថាអស់លោកលោកស្រីបងប្អូនទាំងអស់ ច្បាស់ជាបានទទួលការរីករាយនៅក្នុងការសម្ដែងជាលើកដំបូងរបស់កុមារី ដែលមានចំនួន 7 8 នាក់នេះខាងមុខនេះ ហើយសូមអញ្ជើញទះដៃឲ្យបានខ្លាំងៗ ដើម្បីលើកទឹកចិត្តដល់ក្មួយៗកុមារីឡាវ។ បាទ សូមអរគុណ។ We need a big round of applause to welcome our new generation of Lao community dancers aging from 4 to 9, and you enjoy it. Thank you. ດີເຈນີ້ໄປແລ້ວ ສົງໄສບໍ່ພໍເຫຼົ້າລະ ເປັນໃຜດີເຈ? ລອງຊອງ ຂໍສຽງຕົບມືແດ່ເນາະ ຫຼານເຮົາ ລູກຫຼານເຮົາກໍຊິໄດ້ຟ້ອນຮ່ວມກັນທັງໝົດສາມເພງ. ໂອ້ ໄດ້ສາມເພງ. It's okay, it's okay. ຍັງບໍ່ໄດ້ໄປເກາະເທື່ອ. ໂອເຄ ຍັງຫຼາຍຢູ່. ໂອເຄ ເຂົາບອກເພິ່ນຂຶ້ນມາແລ້ວ. ເຈົ້າໃສ່ສີນີ້ງາມນະ. Sorry. ເພງບໍ່ຖືກ ເປັນເລື່ອງລະ. Are you all ready? All right. ໄປມາໄດ້ເປີດເພງ. ຈົບແບບຕັດປຶບ. ຄົນຊົມກໍຫຼາຍຢູ່. Alright. ຂໍສຽງຕົບມືເນາະ. We do have one more song. We're gonna do ລຳວົງລາວ, okay? Are we ready for ລຳວົງລາວ? ຕຸກຕາລູກ, ຕຸກຕາ. Isabel, please come up here. ឥឡូវដោយសារបងប្អូនទាំងអស់បានធ្វើការស្វាគមន៍យ៉ាងកក់ក្ដៅចំពោះសិល្បករនី គឺក្មួយៗទាំងអស់នៅក្នុងថ្ងៃនេះ គឺថាឥឡូវគឺមាន bonus មួយ គឺនឹងធ្វើការសម្ដែងនៅរបាំរាំវង់បែបលាវ បាទ ហើយសូមអញ្ជើញទះដៃឲ្យបានខ្លាំងៗ ដើម្បីឲ្យគ្នានេះមានទឹកចិត្ត។ នេះជាលើកទី 1 ដែលបានសម្ដែងនៅលើវេទិកានេះ ហើយនៅលើឆាកនេះផ្ទាល់តែម្ដង បាទ។ អត់ទាន់ឮសូរខ្លាំងឡើយទេ បើមិនចឹងទេអត់មានរាំវង់លាវទេ បាទ សូមអរគុណ។ ກຸ້ມ. Take picture ກ່ອນລູກ take picture ກ່ອນ. Thank you so much. This is emergency, emergency. You're doing good job, doing good job. ເປັນຜູ້ໃນບຸນປີນີ້ ເດືອນຈະມາກ່າວຄຳໜ້ອຍໜຶ່ງກ່ຽວກັບຊ່ວງເຮືອ ກ່ຽວກັບເຮືອຊ່ວງ. Well, thank you very much. ໂອ້ຍ ຫາວນອນ. And we're gonna see you around very soon. Thank you. That's a fantastic performance. ຄືថា បានសម្ដែងបានល្អណាស់ពីក្រុមលាវ ដូច្នេះលោកជួងនេះគឺមកប្រាប់អំពីលទ្ធផលដែលទាក់ទងនៅក្នុងការប្រណាំងទូករបស់យើងនៅក្នុងថ្ងៃនេះ បាទ។ ນນຳຫຼັງເຂົາບໍ່ທັນຈັກເທື່ອແມ່ນບໍ່? ນີ້ ມາອີກໜຶ່ງແລ້ວ ເກືອບທີ່ເຈີອີກ ໃຜໄດ້ບໍ່ທີ່ເຈີອີກ ໂອ້ ຕາຍ ຂີ້ຮ້າຍຫຼາຍພາຍເຮືອນະ ຈັກຄົນອີກໜຶ່ງ ເຮີ້ຍ ມາລົງຖອຍນະ ເກັ່ງນະ. ເຂົາເຈົ້າຫິວເຂົ້າອັນນີ້. ຂາຍເຄື່ອງລົງໄປນະ. ໂອ້ ບໍ່ໄຫວປີນີ້. I mean, I was probably the first one. I was like, I'm gonna just go. ລົງໄປຫຍັງລະ? ເອົາລົງໄປຫຍັງລະເດັກນ້ອຍຫັ້ນ? ໄປເລື້ອຍໆ ປ່ຽນອາຊີບລະ ປ່ຽນອາຊີບ. ລະວັງເດີ ລະວັງເດີ. Hi Hi ວ້າວ. ໃຫຍ່. Wow, why you so big?